ప్రైజ్ లార్డ్. బాగున్నారా? 1 సమూయేలు 25 అధ్యాయం 6 వచనం. ఆ భాగ్యవంతునితో నీకును నీ ఇంటికిని నీకు కలిగిన అంతటికిని క్షేమమవునుగాక. అపవాది రకరకాలుగా మోసగిస్తాడు. వాడు ఎక్కడికి వెళ్ళొద్దు అంటాడంట. దేవుని సన్నిధికి, ఎందుకంటే నువ్వు అక్కడికి వెళ్తే భాగ్యవంతునిగా చేస్తాడు ఆయన. నువ్వు భాగ్యవంతురాలుగా మారబోతూ ఉన్నావు. ఈ లోకం క్లబ్స్ నిన్ను భాగ్యవంతునిగా చేయవు, పబ్స్ నిన్ను భాగ్యవంతునిగా చేయవు, సినిమా థియేటర్లు నిన్ను భాగ్యవంతునిగా చేయవు. ఈ లోకంలో నరులు కలుగజేసేవేవి కూడా నీ దగ్గర కొంత ఖర్చు పెట్టిస్తారు. నిన్ను తాగి తందనాలాడిస్తారు. నీ మతి తప్పేలా చేసి చేయరాని పనులు చేసేదాకా ప్రోత్సహిస్తారు. కానీ నీ బ్రతుకులో పాపాన్ని తొలగించి ఎన్నాళ్ళ నుండో నీ జీవితంలో ఉన్న శాపాలు కొట్టివేసి నిన్ను భాగ్యవంతుడిగా నిలబెట్టగల సన్నిధి, అది ఒకే ఒక్క సన్నిధి, దేవుని సన్నిధి మాత్రమే. దేవునికి స్తోత్రం, స్తోత్రం. మనం ఒక చిన్న పాట పాడుకుందాం. పాడదామా? యేసు నీవే కావాలయ్యా, నాతో కూడా రావాలయ్యా. యేసు నీవే కావాలయ్యా, నాతో కూడా రావాలయ్యా. నీవే కావాలయ్యా, నాతో రావాలయ్యా. నీవే కావాలయ్యా, నాతో రావాలయ్యా. నువ్వు మెత్తని హృదయం అనే బైబిల్ చెప్పిన మాట ప్రకారంగా నువ్వు ప్రార్థనలో ఉంటే వెంటనే ఇక్కడ పలికే ప్రతి ఆశీర్వాదము అది నీ సొంతం కాబోతుంది. ఎలా చెప్పగలరు? రాతి హృదయము, మెత్తని హృదయము అని బైబిల్ చెప్తుందా? ఎస్, అవును. ఈ నూతన సంవత్సరంలో ఒక మెత్తని హృదయంతో దేవుడిచ్చే ప్రతి ఆశీర్వాదాన్ని నేను రిసీవ్ చేసుకోవాలి. ఆయన సన్నిధిలో భాగ్యవంతురాలిగా, భాగ్యవంతునిగా మారాలి. నాకును నా ఇంటికిని నాకు కలిగిన సమస్తానికి క్షేమము కలగాలి అనుకున్నవారు దేవునికి స్తోత్రం చెప్తారా? దేవునికి స్తోత్రం. హల్లెలూయా. యెహెజ్కేలు గ్రంథం 36 అధ్యాయం 26 వచనం. నూతన హృదయము మీకు ఇచ్చేదను, నూతన స్వభావము మీకు కలుగజేసేదను. రాతి గుండె మీలో నుండి తీసివేసి మాంసపు గుండెను మీకు ఇచ్చేదను. ఇక్కడ నూతన సంవత్సరం మీకు ఇస్తా అనట్లేదు, కానీ నూతన హృదయం మీకు ఇస్తా అంటున్నాడు. అంతా నూతనమే అంటున్నాడు. నూతన హృదయము, నూతన స్వభావము మీకు ఇస్తానంటున్నాడు ప్రభు. రాతి గుండె మీలో నుండి తీసివేస్తా అంటున్నాడు ప్రభు. ఇదే మనలను అభాగ్యవంతురాలుగా చేస్తుంది. మాంసపు గుండెని ఇస్తా అంటున్నాడు ప్రభు. మార్పులేని కఠిన హృదయాలుగా మనం ఉండొద్దు. ఎవరైతే దేవుని సన్నిధిలో వారి హృదయాలు రాతిగా చేసుకుంటారో మన జీవితంలో ప్రభు ఇచ్చే ఆశీర్వాదాలు వారు పొందలేరు.